వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చికెన్ ఫ్రై చేస్తున్నాను. ముందుగా చికెన్ తీసుకొని శుభ్రం చేసి పక్కకు పెట్టుకోవాలి. ఇప్పుడు స్టవ్ మీద కడాయి పెట్టి అందులో ఆయిల్ పోసి ఆయిల్ బాగా హీట్ అయ్యాక చికెన్ వేసుకోవాలి. ఇప్పుడు చికెన్ అంతా ఉడికిపోయాక నూనె పైకి వస్తుంది. అప్పుడు మనం ముందుగా ప్రిపేర్ చేసుకున్న అల్లం పేస్ట్ వేసి బాగా కలుపుకోవాలి. చికెన్ అంతా మొత్తం కలుపుకున్నాక ఇప్పుడు పసుపు కారం వేసుకొని మరొకసారి కలుపుకోవాలి. అదంతా కలిసే వరకు కలుపుకున్నాక టేబుల్ స్పూన్ ధనియాల పొడి వేసుకొని కలుపుకోవాలి. చికెన్ ఫ్రై చేసేటప్పుడు ముందుగా అల్లం వేస్తే అల్లం అంతా మాడిపోతుంది. చిటికెడు గరం మసాలా వేసుకొని బాగా కలుపుకోవాలి. టేస్ట్కు సరిపడేలా సాల్ట్ వేసుకోవాలి. అదంతా ఒకసారి చూసి మళ్ళీ కొంచెం సాల్ట్ వేసుకోవాలి. చివరిగా కొత్తిమీర చల్లుకొని తీసుకోవాలి. చికెన్ ఫ్రై రెడీ.